ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ చాలా క్లియర్గా చెప్తోంది, మేము నిర్దేశిత లక్ష్యాలను ధ్వంసం చేశాం, అది స్థావరాలను ధ్వంసం చేశాం, దానికి ప్రతిగా మీరు దాడి చేస్తున్నారు, మాకు సంబంధించినటువంటి స్థావరాల మీదకి వస్తే మేము చూసుకుంటాం, కానీ మీరు సాధారణ ప్రజల మీదకి వెళ్తున్నారు, సాధారణ ప్రజల భవనాలను ధ్వంసం చేస్తున్నారు, ఆస్తులు ధ్వంసం చేస్తున్నారు, ఒక బిల్డింగ్కి 100 బిల్డింగులు ధ్వంసం చేస్తాం, గాజాలాగా తయారవుతుంది మీ పరిస్థితి అంటూ ఇరాన్ హెచ్చరిస్తున్నారు. ఏదైతే మేజర్ జనరల్ ఇది ఫోర్స్ ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ సంబంధించిన హోమ్ ఫ్రంట్ కమాండ్ చీఫ్ మేజర్ జనరల్ రఫీ మిలో తాజాగా ఇజ్రాయెల్ తరపున ఇరాన్ను ఉద్దేశించి మాట్లాడారు. ఏదైతే ఎక్కడ దెబ్బ కొట్టాలో మాకు తెలుసు, అనవసరమైనటువంటి వ్యవహారాల జోలికి పోతే మాత్రం తీవ్ర పరిణామాలు ఎదురుతాయి అన్నటువంటి హెచ్చరికలు జారీ చేస్తున్నారు. తీవ్రమైన וזירה נוספת ברחובות. כוחות שלנו של פיקוד העורף, יחידת החילוץ וההצלה, היחצה, בשיתוף פעולה מעולה עם משטרת ישראל, קב"א, מד"א והרשויות המקומיות, פועלים לאתר ניצולים נוספים. זו הזדמנות להשתתף בצער המשפחות ולאחל החלמה לכל הפצועים. ברחובות, ממש ברגעים אלה, הצלחנו לחלץ ניצול מבין ההריסות. האירוע הקשה פה הוא תזכורת כמה חשוב להקפיד על הנחיות פיקוד העורף. ברגע ששומעים התראה להיכנס למרחב המוגן, ואם אין מרחב מוגן תקני, להיכנס להכי מוגן שיש, זה פשוט מציל חיים. לפנינו עוד ימים מאתגרים. ధ్వంసమైన భవనాల సాక్షిగా దానికి 4 ఇంతలు మూల్యం చెల్లించుకోవాల్సి వస్తుందని హెచ్చరిస్తున్నారు.